야, 뭐 먹을래? 나? 안녕하세요, 수창이 TV입니다. 오늘 맛있게 먹을 음식은 명란 크림 파스타인데 약간의 송주 블랙면 소스를 가미를 해서 로제 파스타처럼 변했습니다. 여기 명란, 그다음에 제가 직접 만든 에어 프라이어로 만든 또띠아 피자입니다. 그럼 잘 먹겠습니다. 먼저 콜라. 대박인데? 맛있다 이것도. 괜찮은데? 음. 안 되겠다. 젓가락으로 먹어야겠다. 젓가락이 세상 편해요. 사실 대박인 건 피자가 진짜 대박이에요.
또띠아 피자 괜찮은데요? 와. 음.
와, 잘 먹었다.